আর আমি কিতা কইতাম, কওয়ার মতো কুন্তা নাই, সিতাইয়া সাতাইলাম। বুঝছইন নি? ইখান অউ যে আমার দাদা কাইল আস্তা রাইত বাড়িয়া কুন মুনাসিবে আইজকু আরবার বাড়িয়া নিতাইলাম। আরে হুনো দাদা, জানরে কও বুলে বেমারে মরো, মাইরে মরিও, নাইতো দেখিয়ার মাইরে মরি যিবা। আর টিটু দাদার অবস্থা খুব খারাপ, খুব খারাপ। মানুষটা কিলা যে আনা ঘুমাইয়া দিন কাটার। পাগলরে কেউ লইয়া যদি পয়লা মেডিকেল যায়, তে দেখইন যেন কুনু ঔষধ দিত না, ইঞ্জেকশন দিব, ঘুমাইবার দেয়। এরা আনা ঘুমাইয়া কিলা যে দিন কাটায়, আল্লাহ। শফিক ভাই, ইয়াল্লা জান্নাতো রাখিলিবা। সবটার বাদ অইছে কি, আপনারার মায়া পাইন তো এর লাগি আইন। আপনারার দর্শকর ভালোবাসা শিল্পীর লাগিয়া উত্তম, আর কিচ্ছু চায় না শিল্পীরা। আমার মতো মানুষ, আপনারা বিলিভ করবা কি না, আমি এমন এক ফ্যামিলি থাকি উঠি আইছি, নাটক আপনারা মনে করইন কোটি কোটি টেকা রইছে, কুন্তা নাই। রুজর কামলা বালা, 10টার সময় যায়, আসর অক্ত শেষ। আমার 6টাত উঠিয়া গিয়া পরিচালকরে আনা লাগে, রাইটাররে আনা লাগে শুটিংর মাঝে। রাইত 1টা পর্যন্ত শুটিং করলে 4 দিনে শেষ অয় না। তে রুজর কামলা বালা নায় নি? মানষে মনে করে মাইক টাইমে মাল মারি দে। একদিন গিয়ে করে ইউটিউবে তো লাখ লাখ টেকা পাঠায়, আমার গেছে মাত্র 70 টেকা। অখন তারে কিলা বুঝাই দেয়, বুলে, "বেটা, আমি তো উপাস বে।" আসলে শিল্পীরা অনেক সময় অনেক কষ্ট বেদনা লইয়া স্টেজো খাড়া অইয়া আপনারার মতো দর্শক অকলরে আনন্দ দেওয়ার দায়, কিন্তু তার ভিতরে যে কত জ্বালা, হকলে কইতে পারতো নায়। তারপরেও আপনারার ভালোবাসার মধ্যে আমরা শিল্পী যারা আছি, বাঁচিয়া আছি। কইবা জাহাঙ্গীর ভাই মাতইন না কেনে? ইয়ার লাইনে মাতলে পয়সা দেওয়া লাগতো নায় রে হুন। আর আমার ই বইনে তো কাইলও গান গাইছইন দেখছি আমরার স্টেজো। তুমি কে গো? মনে হয় লেখাপড়া করো, লেখাপড়ার বড় দাম আছে। সেদিন আমার নাতিয়ে কইছে, "দাদা, জিন্দাবাজার আইও।" আমি গিয়া খাড়াইছি বন্দর, এগে দেখাইয়া দেও ভাই ফাতারে। তো যাই, অউ জেল গেইটর বা জেল গেইট থাকি আরবার যাই, অন্য লেখাপড়া জানি না, লেখাপড়ার দাম আছে রে বাবা অকল। যারা লেখাপড়া করো, লেখাপড়া করিও। এদিনে গিয়ে কর, "How are you?" কইছে, "আমি হাওয়ারিনর বাড়ি কইতে গিয়ে।" চিনেন? ওকে, of course. Course তো থাকবো, দেশর যে অবস্থা। আমি কইছি, "এক কাম কর গো মাই, সিএনজি দিবে।" তো thank you. আপনারা দুই চাইরটা কথা কওয়ার সুযোগ দিছইন, আর সব কিছুর পর আপনারার গেছ থাকি বিদায় নিলাম। কি আছি আপনারার খান্দাত বওয়াত, আমার লাগি দোয়া করবা, আর আমিও আপনারার লাগি দোয়া করমু। ধন্যবাদ।